contestant gan kau chun zom nga langa tuna gan kau chua tur hi serial number som nga na sila zom liana muat pheng ilaw so mangu ma che han kangai san tak mai e azaya chan kepo hai fia ka zai mai fiam thutlem karon thove don ni kha pa buk kha lom a wa duai sin a bial nu kha phaya football khelin oma kum thum chung alo nga khri nomin a bial nu kha aron pa til ho de ya putang thua ma kha anu pui khan pa hei voin chu I doctor ne na kain en tira kain check up tira kalau rai lo mai atia tu fang e nui kha hun ani kha kha nui hun jia nui hun kha ron soi se lang in se lo khat mo min ti tak zat din karon soya nui tur ha ha mo chu ta pu chan te lo leng ve pu chan ten e pu thong thuam thin lim thu I nu pu ye lai lom lo lom lo nui hun em nui le tur chu ta pa pa khat khan miss mizoram te an chiat lo te lul ne ngatinge miss india hian an tlin ve thei mi alo le te o an talen turan zir chopania ngai na om hlei ne talen tur zir school kha aron tlai man mo lutuk an sar khan ema som tlong tlante ron tlante ngati ngai tlaya te ani ham hai lau thong bok si sar kam man mo lutuka tran tuan ruat a hupur ngang ni turani avakal phei tor tor tran to mai dona monte tena kewa aron hoi chok ngatinge kei kher min ruat le an han broke dun mai men chen du khan chempa zalin zu ks in kontur te zongila anu khan hai ipu awa choron ei dona a hnar hi avan lian em em lo tire re sungche choron ei ta an fa panau pang zo khan a en vung vung a choi pa khan e a pu awa chu anun in nara lian a ti em em ma chu tiang em em lu tukin a len lo hi zoma mol pheng tlangwal iwa han bon triep triep ve jan in chu jan ma sai ron tho khum fur fur melom introduction a train ron fu ngal pap pap football ang in soi tai la a khai second tin a pet goal ang vel ini a thei lo bang khai o a ang in ke tia lom o chu chu nang ma in ball in siam a pet goal le ti kha apui ka tia mani le mani in siam kha nui hun han ti kha mani le mani kha ball in siam tlat ta ni thu ball nang ma in siam a pet goal le ni ขาขจูอับปุยครับไหมทิลทาร์ดเดอร์นิงก็เสียมีกบีเทมีเราขาทิลขาแต่ไม่ยังมีสวยตัวนี่เทมีเราทั้งไม่นี่จู่วางเงินอิจฉาท้อตันนี่ไงงั้มได้ยินจริงจริงมุทเฮงอากาศเทียนี่เองรู้ไหมอินโปรไวเซชันอัลคอมเมดี้แอนตี้มั้ง whose line is it anyway he and she นั่งก็เชื่อว่า it's a script ของเราเนี่ยนุ่ยหุ่นตัวนี้อีรันเตียงจีค่ะคอมเมดี้ชาใจเสียฟิล์มทุยรันท้อกันนุ่ยมีอะไรวะนุ้ยหุ่นตอนนี้อะข้าข้าอิสกิปาเต็นหลงชิมชิมอัตลาจบปังไอตัวไงข้าเตียงจีข้าฟิเอ็มทุ่มเทียมตักตักให้ชวนนั้นในเดือดเวกอาบูรวกอาซิรเซลอินเฮเรมโมอินโปรไวส์อัตลาจบปังอินเซียมเรมข้าข้าคอมเมดี้นซาลซากาเราเบย์เซทินกับหมู่ไงเซนเซนหลงอันนี้อะเจ้าวังอินโปรไวเซชันอลคอมเมดี้อิรันเตียข้ากะหลอมควบไม้ถาข้าติดตักเซตไงงามได้วินมุรออติคะเกปนกับปมครับนุยตูติไอมาพกันนุยละติซะซอกอะละอมะนุยตูริตินัว
ti tak se ti kan ron so ya nui nge nge tur ne ti tak se tain ron so ya kan han nui lo wi jo a be du kha ve tu thiam lo ma ni mang si lo hen kan vai hen se om hi kan ti ve a soi tu tan nge se om nga ke ni tlar tan ti hi ngai tu tham oma i chu wang chu ne ke ni tlar hi thiam lo chung chung hi la hen kan an thu ve a kan in si te me ma ke ma ni po nui in ron che chiang ti kan hlau tak se ta ni ti mayang i kan tran vek cheu kan ti hi ni tak tak ania kan nang ma ni tluk hian kan changa mi nui se kan ti lu tu ka nui la hi kan ti lu tu ka in che chi thi kan hlau e me ma chu tiang ril ru pu te chon ka ro en ani nui ti tak se ti kan ro se nui tu ra ni mai nui tu ra mai nui hun to ka chon nui mai tak se ta in ron se kan nui lo hi chu ya shil hai thak don hian ka se khop ma ya kim ki ma hian han chun zom te se chu chu oh chu mi main kim ki ma chun zom main kum ma sa te jan ma sa te khan sil zom lian hi kan lo la mungai lo wa jan he kan mu che soi don oh soro nia zanin ke chu kan wela za vek sim sima it's a chakop maya in chaina po kadu dan tak in ran in chaya antila chuan comedian sar chi har sa nem em tur chu props in nei velo ni nangni chuan ke ni nen han te khin taila ke ni chu zai kan nia mi pui ma karon zai chu ma hian in ka lai lo ngai thato in lo ngai na sa to ta khami ron ron pek mei chu ko chu thil har to lo ni a entiran mailing lo ni ta se ala de se che la ka kanon chem al ang mai khani ta khatiang ang khanin nangni kha chu athing engwa pola mood lo kha in ron oh tu a chop ngai kha inform chopa chuan mei puin ron che kha ngai ta ni athar lakin kha kha in ron ti thei thin kha ka ngai sang bok chewa chuan improvise kha in thiam bok ka te atla chop man tang kai lo tlin na kan tiang chi kha zanina atla chop tur kha iron ngai tu chopa chuan iron mang tang kai iron lo tin puin ka sia ril le khop ril lu tuk chin kim kim comment a khan kalo chin chia mailing a thing le mei pui izum ngai lung len va hian mo oh mailing oh kha kha ala thar tur kan ngai rengo ta phil pakhat ka soi ve lok thai ngem le kadam lo a thing kim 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 soi kha chan pain mo ka du dan takin nei chei kai po ka du dan takin ka rin chei so kim kim du dan kha ka shelo shim shim so hello me zom liana thiam hle mai chunga lom thu kan soya thil bek pe tu te kan pa khalange JNBL Enterprises ram hun north ten thil bek ram pia orange company de hne che gi thil bek adonga din anni pa ni hian in sponsor bok ani a chhan pa mal som tuang ana shwai china lom hle atin provida company changin contestant kan kau chun zom ngalanga tuna kan kau chwa tur hi serial number som thum le panga na larem sanga then zol tuna sai khama kona veng sai khama kon venga kha samek ila som ang o kama mi ang dau kha animal planet ka mu to man jana nu thoi ka rim veya azak mulmin han po tira chu mai pon lo ka slipper bun ka papa fa ten he tin in nan lamang zuya an mau thar kan sak thelo mai mai thutleng se khan lo muwa phone khoi pa mai jia zuk pa khan ka mau to na jong jong to signal la che ber mangen dia an ze lo mai mai a thiam pa nula ti pui ve a kan thia pa so ma khan start lu tuk che a chelo ti luk che a in lo na mu thai lu tuk de khan dia an thian no in khuai an la an thiam pa pa kha a se hlum lo mai a thiam pa kana ruang chunga thu soi ve kha du sia an soi thiam lo mai mai an ni lam chun thin nual mai ke ni lam chu pakhat chau te khan tia
ันซุงกวางไงอันซ้ำไม่เมินอันฟันหัวตุกเวทังอัดตัดขาอันนู่นบ่อยอีกหลายรอบต้องซ้ำคือการันชาร์ทลงหาร้อนเดียอีฟันหัวขันในเวียสามิงผัวเวขันดูเสียอันก็มันหลงไม่ไหมเปรติกาแล้วถอยตรงอีที่ทางผัวสักกันเทียบป้าโสมาป้อฮิลมกันนัทองนับป้าขันโซเอติเวดเอาเนียงสวามานักทุกจุลเอาทุลพุทละกันมินมาโมเลกันอิศเลดเอาเนี่ยอ่ะกันละมันอารมณ์ที่ตัวดังกันเนี่ยจงเลยเนี่ยเอ็มกันละตีละวะเอ็งเล่าเทียบป้าอิทธิหุนายมีแต่หนึ่งทิ้งเอรอนสวยชุ่มซ้อมตาเซอิดูเบรันเตียเอ้ยเอรอนทุลเอ็มดิเซกัดูเบรันเตียมันเนี่ยไอ้เอ็งเราไม่ใช่ประคัดกับเชฟเวียเชลูเวกขลเวกันเตียรอนหอยไอร์งินนั่งอิจฉาทุ่งกันแล้วกันเตียเอ็งเราไอ้มาหน้าคอมปุยน่ากันซีน่ากันเทียนวินกันเทียนินป้าขันคอมมิงคามินโจดเด่นเด่นน่าก็ยังคงไอ้เนี่ยมีเตียเทียนโจดเตียเทียนโจดก็เวียงไอ้หนุ่มมีเตียเวียงชาวกันเตียเมียงเราวินทำการิงเรียงกันเตียต้องไงครับกันเทียนป้าปุ้ยอันเชียร์สบเลยจริงเจสซี่ก็เจียสูรีที่เราเชียร์เวชจัดจ้ะเอ็งเราอีมันจะน่ะดอรักกับว่ากันละสังหากับว่าเลยโดนอ่ะก็เลยตุรกันลุยต่อสิกันนิ่มเด่นเด่นอ่ะก็พี่สังหาอีว่าลุยเวอริมาว่าดิกลาวเวก็เดียนับปอนนิ่มเวเด่นเด่นจะอีคอยมาแล้วจะดิกลาวเวท่องจวนเดียโอ้เล็กลงไหมไม่บุญหลักค่ะอันนี้ลำก็ต้องถีนวลคารินอมชิมชิมคอยบุญหลักส่วนมั่วอันนี้ลำหินถีนวลละมาเสเกนี่ลำประหารเจ้ากันอินจานกระจวนหล่อมันเวชิมชิมอามาเจ้านี่แหละว่าอามาเจ้าทีขมั่วข้อเตียงข้อคอยบุญหลักกระจวนนี่ดันตัวเกฮีคอยบุญหลิมมันมินติจีมีเฮียนฮันเอ็นเร็กเร็กหินกับวงจูร์มาอย่าคอยบุญละเจ้าเจ้ามินติถีนะมาเสเกจังกะโลนี่แหละว่าให้ปุ่มมาปุ่ยเตะปุ่มทางชัวมาเตะฮีคอยบุละเจ้าหิมเมลี่อันปุ่งฮัลเวชิมชิมาคอยวะปุ่มทางชัวเพื่อจะคอยวะคอยวะบุละเจ้าเมลี่ปุ่งฮัลชิมชิมาเวลาปุ่มเทนโซลากันเนี่ยอปุ่มทางชัวคอยบุลาอินคอยบุลาอินกันเลยเวน่ามาอันนั้นรอสำเร็จงานละอันนั้นจุกเชฟริงก์ต์อิชาปาร์ปาร์ครบไหมฮัลโหลเบเราเลือกตกอ๋อ contestant number serial number 46เราเริ่มสร้างอ่ะเราเล่นอีลูซ่อมังอู้อ๋อเราเริ่มสร้างอ่ะเราเล่นเราเล่นเกมอ่ะเราเล่นทุ่งสวยเวียSodom le komora kha soive nge kha tuma Sodom ngoi vung vunga selme khan komora Ase thai si lo komora ngoi vung vunga komora อันเทียนดวงข้านินรำมาข้านันกะละเทียนป้าคลายคนคุยกับหัวอ่ะมิงโตก็ใช้บ็อกซี่ละฟะอาฟันเลียนเราปุยบ็อกซี่เทียนป้าข้านินอีวอร์นี่จู่โอ้จู่จู่ลมอีวอร์คุยนี่จู่อาสู้กันนะสิฟันโมอันเล่าเด็กอะอัฐักนั่นสั่นถูกอะอันนู้ข้านินดำดอยเข้าไปเลยตัวมาอันป้าข้านเลยง่ายเลยเลยง่ายเลย
ไอ้เหี้ยมันเอ๋ยไหมมวยตัวมันงดปอยอัศรมันนี่เอ็งติ้งไอ้สไปเดอร์แมนเฮียนะที่บิ๊กเลยเช่นป้าญี่ปุ่นกันนี่เราฮิจุกันฟานไอ้ที่รออ่ะงัดติส่วนบ่อ่ะอันจังปกันเทียมสีเลยวะอันดูข้านินกจูสับตรงไอ้อังกฤษสิกับเทียมก็เทียมได้โจกสินเอาเวนชีฟินสไนน์ลิสินสตักครูฮัมมลไฮสินไฮลูกินอินฟอนเดสไนน์ฮุยตินสตีตาฟาสกีลูกสไตน์ตลอดไหมโซรัมซากะคอมเมดี้ฉากก็หมูนังมาอาชันจุโมอีใส่สองส่องค่ะอีวารันนี่จุดติดเตอไอ้เฮียดมันเตียงจิตก็เชฟิกโตมาเสออีพรีเซนเตชันจะชัดอีฟิมทูนังมานี่ลอมเบระอีนุยอาซาเบระข้าข้ากันล้วนนุยเล่ช่องอันนี้อีเดลิเวอรี่ท้ายอีพรีเซนเตชันจะชัดนังมังจีฮีฟิมทูเทียมกันเตียงจีมีใส่หนูปอร์นใส่วักมาละกันหน่วยจะเท่าตัดอันหน่วยจะถักเท่าตัดข้าเตียงข้าก็ไม่เดียนชาใจเสียจู่ฟังอินอามันก็เลยมองไอ้เมียเราเจ้าอีเราเติร์ตต่อทีเนมโอ้เติร์ตเองนี่กุมภาษามีข้าคันก้อมเลยเนมเนี่ยลองทุ่มแฝดดูสิเลยฟ้าก็อมเราไว้เท่งทุยเราแรงอ่ะหรอมนี่ก็ฟังเลยนะตุลโมอ๋อนี่เจ้าก็อมไม่เท่งทุยโดนอะไรอิทิลสวยลมอมเดือดไหมเทปก็ไอสวยค่ะก็สวยนันดอนมีอะไรวะมีเราจมรออพุทขาอ ready อพุทธังช่วยไม่ไหวนะเทนโซละควายอินาจูครับปนิจูอาจูตุควายขากันใช่หรือเปล่าวันมองเฮ้ยข้าวยเหลวไปสุกที่ข้ามอลก็ติดตรงกันมอลโอ้พวกหัวในหิมอตอร์ดิ้งไม่ไล่สุดที่ริงก็ตันอีกชั่ววันมองที่เราต้องใส่ฟิ้งไงเหลวเล็กเลยก็ที่ข้าเราที่เวรอก็ที่เราใส่โซ่ตั้งวันปกติปกติฟิ้งทุ่ทอตูรินหอสินเลริมสร้างงานโซมาเราเริ่มสร้างอันนี้เราตีนเชริงจุงินอรันชวกเท่าโมเลยวันโมแม่นมาเลยอ้างเวทีเรากันดีครับอันนี้จะทักเวเราอัตโตนข้าดิคิทเราดิคิโลสุลฟ้าข้าดิคิโลอุลงสุลฟ้ามีมันข้าดิคิโลฟันวันมอนกันตีเวค่าดิกเทโลอีตีเจ้าค่านะดิกอะปุยโซรมซางไอ้นี่ตีเชริงอมเสียนั่นเริ่มซางอันโซมาอีรอนชั่วคันก็ไงจู่ละชัดเจี๋ยเราจู่จ้างอ่ะเห็นโอ้จู่ฟังอินทิลประคับกันเลยคือสังเจปัวหุ่นสวยงามเจ้าคันโย่อีฟิมทูเฮนโซลฟาปุยโมติลอินกัสยามันก็ไม่ฟิมทูออกเนมเดียวค่ะอินชุงค่ะออกเต็มเดียวอินชุงกินอินรอนไอออดค่ะอ๋อปะทุกค่ะเนี่ยก็โสดชันจะจุก็ตีหล่อลงไงอ๋อไม่ใครเล่เลียค่ะนินอากาศเวียไอออดค่ะโดเวียเต๋อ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 เ
ินชงกูอินมีนเลิกกันตรงคลุกชิมชิมาเห็นขบีกตรงเตอมเวลเล่นอะอันวอร์เดอร์โซเลมวอร์จงเราไงวอร์จงเราอ๋อนังหมักเงาเงาอ๋อกินมาอ๋อนังมาเทรดมากเวชิมชิมคอนเทสเทนต์กันเกาชุนจอมงาลังอะตัวนักกันเกาชัวตัวฮีซีเรียลนัมเบอร์สมนี่เลยปังงานะเซมิซีเลทันตัวงะกันนันอีเราซ้อมังอู in chuo piang in mike siam thangal je ro ti sia kapak view na ingan siam thangal ani hi ukim kim pia le in hola izal le don chon min shoi ve toro kan soi chun som le lo kanga kia nu pang par iti kha mangai khe rangai lo khoi tok มันสานพุทธังทั่วมาก็กราบคาถินริมเดียวไงนี่มินกราบเล็ดวักวักเมียไก่นี่เองมาช่วยเทโตสิเราอินช่วงอาถินริมโตกินกันเอ็นเล็ดเลยหรอสันนี่นะก็กราบปังอ่ะอรุณดิ้งช่วยเลยฮะเมียงกันกราบเลยระวังชุดเดียวจุดอรุณดิ้งช่วยตักดูเมียงตัวน่ะอาฟิมทวงตักโซนกันใส่โดนจันโตนี่ฮะทั้งเลวเปียร์สก็เลวเลยลุกเตะสตาร์เงยมินัสจันนี่จู่ฮอสเซลีพอยกับบุลาดินเวทองไงกับเบย์ใส่Comedian stars first round kan ti atu ko chang hanin I kan nu di pi kha abongal Look oh ril ruk al thui du ra me janin chuกันมามีเดนเทียมลมดูตัวฟิล์มดูกันให้ฉ่ำไม่โดนนะมาเสเตียนกันหันอมเจลฟิล์มดูยืนรุดเวเจลตากันมามีอุโมงค์เจสปุกะมีรอนกาแฟเด้งว่าตาขาดเด็กขาอัดหินดูว่าเล็กมินกาไปเลยเนี่ยอัตโตเปอร์รอนสุยตุรีอันสปอนเซอร์ดูเดนเทียมก็ติดขบไม่อาเมลโอมังแต่เป็นเบลกไตการ์ซีแมนรอนหาโดนนี่อร่อยชั่วเจียงอ่ะไม่กระหล่นเสียมทั้งห้าหลังกันเหียมเบี้ยวโตนางอินอายเหียมินอร่อยสนเลยโดนนี่กันนุ่นละซีเนียร์กอลมาจานะก็สวยอุมาเปียนิปอกฮาลอมงานนี้สวยซีเนียร์ขบไหมอ่ะผู้ช่วยที่อายเคียนินเลมินกับจูเนียร์เซตนางอินมาเซกับทุนหัวอย่างเฮียนสิไปบัตเตอร์เลียนทุ่มแหล่ลอยอาร์โซปังอากาศเทฮ่าเบลลี่ยังกับเทียมสิใครซะมีอีเฟียมถูกขโมยใส่ชอนตูร์ประคัดมาอมหรือวะข้ามิจานาเฟียมถูกถกข้าจุขมีข้าจุอวันชาตะเกอกตีตูร์ข้าประคัดมาอมหรือวะกันนุ่ยหลัวทว่านังมันอีลมเบิร์บอกไอเฟียมถูกอะปุ๋ยครบไหมข้าเตียงเจียรังเฟียมถูกจีเด็กข้าเฟียมถูกเวลเฮียดาร์ซาวขอปะอาเชนทุทิลริลเดวเตทิลชินเสียตากเดี๋ยวเตะอันสวยถิ่นตากันนุ่ยวักวักค่ะนางจุดอิทธิรันสวยจ้องค่ะสวยชอนตูดประคัดมากระเชลวะ
อีสวยเลยตอนนี้เราหนุ่ยจะทำน่ะประคัดมันนี่บอกเลยว่าตัวนักเบลล์เราเรียงแต่อันที่ริ้งก็ตีเรามีปุ๋ยมาฟิ้งทุ่ยทุ่ยเราหนุ่ยจะทำน่ะประคัดมันนี่เลยว่ามาเสกันหนุ่ยหัวหัวทว่าตัวนักปุ๋ยเราหนุ่ยจุ่มจุ่มเรื่องนังปอดังได้ตะกันนี่ฟิ้งทุ่ยทุ่ยดังก็มาดังได้ตบดังได้ตะกันนี่ข้างข้าอีเส้นทุยปุ๋ยไม่เทนี่อีเส้นทุยปุ๋ยไม่เทอะกมอนโลทู่อันหนุ่ยจะทักเอ็มเอ็มทู่ตัดมาเสฮอนตัวจุกันในโดนจวงเราหนุ่ยปุ้ยฟันเอาตัวสิลชอนตัวจุเองมากกระเช้าจวงเราอ่ะดังได้ลูกตุกฮัลโหลแม่พักอังโตกโตกินกระจิ้งจียงเจียมอมีเทียมเตะโปกกันหันร้อนอ่ะผู้เชี่ยวชาญมาโปกันโฟนนะเทียมเตะกันร้อนอ่ะมินดูสักตัวเตะขัดเทียงเตะกันหันร้อนกัวเลยกันตระเห็นนังฮีDepression ในเราตูร์ชีนี่อีวานในคบเอ็งติกะมาอินรู้หากันริงเราเฟียมทุเทียมเอ็มมาเซตเรดิโอเฟียมทุโทจีมีอะไรเตปอยนี่กริงนั่งมาหมู่ง่ายทัดเฟียมทุนุยตูร์ฮันอีฟิล์มทูจีช่างช่างเอามาเช่นขัดจวนมีเจ้าฟิล์มทูจูปะปะขัดโปะขัดติเฮียนอีตั้งอันนี้ตบมาเต้นรนตีนี่คอมเมดี้สตาร์สเฮิร์นี่เรามีเจ้าฟิล์มทูชิมดิกไม่ไทยดิกเราไม่ไทยมาเราจูอัจฉริยะอีรอนเอ็นตีรันนี่ดังนั้นขันฟิล์มทูอีรอนทอโปะขัดติเจเราฟิล์มทูฮิทิลตีนี่รอนเอ็นตีรันนี่อีดังลำเอ็มเอ็มไม่มันจะนักขันทุกมันเองอมชูนี่นี่ก็ติดตัวจากนั้นพอฟิล์มทุยทอฟูนัวกันตัวนักฟิล์มทอกันนั้นทอจันนังแต่อินทีเลียริอาเองเฮงริลรูนี่ยังโอ้เด็กโอ้แล้วอินทีเสียกตีอินเสียมอาเสียจุดเสถาวะโอ้อีลมอมะอีมีปุ่นอันไงน่าเชื่อกันไงน่าเชื่อจู่บางจนอีจันเจ๋อละง่ายนี่มาเราจู่อีเทียนเต๋งซ่งอ้ายน์อีตาเห็นรีสสังเวทให้ที่ก็สวยดูอีเทียนเต๋จวนที่ขันบานะเมติเรียลดังง่ายตัวเลี้ยงอ่ะสวยตัวรันง่ายตัวอ่ะอันนี้บวชสายอ่ะเตียงจู่นี่ทีเวดอนเงี้ยตัวนี้เตียงเห็นนี่ทีเวดอนเงี้ยตัวนั่งเห็นทีเวตาละอีกมันตัวอ่ะเงี้ยทีเตอีตาเห็นรีสสังดูตกทุ่งอีระสวลปะละตลากรุปเทดินมุนะนังมาอังจีที่มันนังมาอังจีก็ติจูโคมิเดียนเซอร์สโวยขัดหน้าจังอ่ะนุ่งเบลเซียงคันริสังบีกันอมชินจู่จู่นังโปอิริสสังติอิเชตเตลังอายังฮัลโหลแม่อริลเตมอริลเตมอ๋อเฟลโปกติฮะอันสเปเชียลเกสินฮันโคมินเวล็อกเตสก็เกียนเตียงAti rakhanin Cameron mang trangkaya. I zale huna jamin fry vera. Rande. I thiam kati khop maya iron langchi ka borok iron thak ngala. Borok ka iron hong ngal inui lei che zia trangkhanin. Kha kai thiam kati ya chuan black tiger cement han tiang te. Chuan I confidence a tha a. Talent nei tha khop mai. I hey Jim Carrey pohi.Trong remote say, and we talk ring jail, what they are hoi veil, a summative veil, the young dope kind English here. It did not answer chargety. It galzelt in a sense of chargety. Got who love you not to eat the land that I am. Hello, man. Can you make an eye sound for pocket? Eat the land that chuck me. Yeah. Copy that young. All right. Till so, look, do go near my son, can in.มินเลวบายบายโรตีข้าอัติร์กัทโถกัดฟิล์มทุโถมาจังคันมินเตียส่วนอินโลมันก็ทนโทนอาคารมิร้อนติเลียกะเลวเทิงหิเลปันเลวเมียพิงสวยเลวกระตุ้มนางอีกันสวยโลโลงอากาศเฉียนปานี่จะเริ่มสร้างอันเนียส่วนอินจันอินกับฟิล์มทุฮีกันเอาอัลบีเจตีอาเก่าตัวนันบงอีกันที่ไม่ชินะจุมีตาส่วนกัลลันสักงาลบกนี่เซzan in kan lo tata po ni pon midang po ka fiam tu share tur ka nga chaw ni ya mi lo social media ni ya
จวนนี้มุนช่องช่องกันขัวลำปังมีแต่ชีพมีแต่พวกข้าบายบายเวกอุเล่คอนเทสเซนต์กันเกาชุนจอมเล่งาลังาตัวนักกันเกาชาตัวฮีซีเรียลนัมเบอร์สมทุ่มเล่ปักวานะปัจจุบันเอ็นกอลาเวสลุงดาร์ตัวนักบุญคนเวงทารักคนสมัยกิลาสมังโออาทิตย์ตักตักอาจารย์สังเกตตักโจรในเดือนยังแต่ในอินทรีย์นี่จานจะสตูลกับไปตัวมั้งสายเวลกพี่อัลลีนัวยาจัลตูรีมินมังไอโดนเอ็มนีอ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 ะโกงอะโกงก็เตะจ่าบีไข่เวงก็ทิ้งเราที่ยังไงก็เทนินเตะอารินจ่าบีนี่ก็เขาโดนนินอารินมิงก็ที่รักก็ด่าเทงิลได้หรอที่ป้ามีเจ้ามีปัจจัยที่ว่าตรงเองไอสานเบรนเจคิมคิมอะไรกูระซองเตะเชนูอิมาฮิอฟันมามจักบีแกเวเองไงหน่อยที่นั่นที่เรียกไอ้ยิงอีฮิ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 ดามเวนที่จริงเนี่ยด็อกเตอร์ทั้งทัวร์พวกก็สวลเวชิมชิมอันวารอนเวลอมเลยเฮ้ยด็อกเตอร์ทั้งทัวร์กันฟันหูฮีอาจุนัยน่าจังคันอาเชียงกวงตัวเราเงี้ยเอ็มเงี้ยมอมเสียเลยที่อาฟ้ามอลเวเงี้ยอาจุนัยอินไออินมาจังเชียงกวงตัวเราหนีจูนังพ่อมามีฟ้ามอลเวงั้นได้จุนีอินจานี่นะพ่อกันบุยเอเมมามีสลีมิดมุลนั่นพ่อสัวละอาทิตย์มุ่งแต่แรงเลยพ่อมากระตีวิกตัวฮีอันขั้วหันคอมเพติชันหันบัวเสียฮัตโกไรในเสียกตัวหันเนี่ยอันจริงอ่ะประกาศพุ่มสมนี่แต่ไม่เอาไม่ไอ้หนูพ่อหันลักเกย์บุญบุญฮาละจิมไทยสิโรอันเวนเชียงจูฮัลเลมาลาวัวอบิลนูฮะทีมจิงฮังกี้สัตว์มาหน้าร้าจ้าก็น่าฟอบปัลลูไปอบิลนูแล้วจ้านวดกันหิตลังเทนิโอเซ่จ้าตังฟ้าเลียนชัดเลยโอ้ไม่ให้เก๋มันยังเทอร์ทอรี่ยังจิมาฮานะกัลเวโดนะอัลลูจิฮะเทรนเนอร์ฮันอีปัลเลียนชาวบ้านปุชับไว้สมทุ่มที่พดละจุมิโจะอสเตปิงกังกัลชาวโดนะที่อุยเสียนอมลเวียจุดยังจุดยังซาซาก็เทียวเลยปุ๊บเอาแล้วเล่นก็เลยกันเชียร์นั่นจะไรต่อไม่ใช่เดี๋ยวต่อครับก็ทีเดียวแวกไงแล้วเล่นก็เลยไฟฟันยังไฟไฟแล้วเล่นก็เลยก็เชียร์ต่อสองอาซานี่เฮียนี่แล้วเล่นก็เลยเบร์ลงไปที่ฉันมารอรอเราก็เล่ากลุ่มดังอังอินโม่ฉันกำลังเค้กเจ้าฉันน่าสัตว์เจ้าฉันน่าสัตว์เจ้าที่ฉันมารอรอเทียพดจวนที่ฉันจะทะลุตุกรู้ไหมแล้วเล่นก็ละตักขักกันอายชากันหูเซลกับเบสเซดอนร้านนี้นังข้าอินิจับจวนที่ฉันจะทะลุตุกเนี่ยเต็มจริงเดียวโตมาสอนเมียเราเตะปอมเทีย
อมรจกันเดมจงเฮาโลนังจุเนี่ยเตลอิเตลเปลมาคันอีฟิมทูทังอินมาโซนะฟิมทูไลมูคันติเตงกันเทียมเบรตินันเมลวินอีไฮฮงชาอิเตล YouTube ปะเฮียนอิน FTH official channel อะเฮียนคอมเมดี้ซาร์ซีราวนคัดคะเองมหรสัตนาpower backup lo wang kan dalo ti lo chu kan la da kim veking ka thia pathin khong ina jara chu chu kan ain nun le the ka ringa nang ma fiam thu te po kha janin nen hian lo en nun chin ma la mi pui te pon lo en nun pon ita se a ma khan i lo thiam lo ve ti na lo finally si thleng finally thleng the ni finally zinga khani um to nia janina po janina mi phe chu bon takani timayang i by heart ngai lo ang chi ne master on telkum hian pakhatna ni kum khan kan soi lok duwa bidang hakan nui em akan nui dur dur apu amuna na I atrantir lama so yang de khanin then khat kha fiam thu ni chi silo nui kha kan ne ni master on thola hianin tho zo kha kat ka pheya kan far nu hian min lo changa aming I thei hil jele nga la te kha pa kha van tha e hi ka tile thina ka lo kha chiang ai silo ma kha chuta aron soi chu athian te dang zong zong kha an thalawiti den lovin then khat kha chuanin chu po chu lom ti khania master na karil ru ve khatron ne mm chu comedian sar sa khan telvean by heart na sakat khop me ti aron soi chho angchia kha midang chuan chumi che chet na chu chumi che chet na chu ti chu po munan kan soi rol theng tiang deu tho khania delivery poi mo kan ti rol rol khan nang chu by heart ngai lo chi fiam thu kha chop le chil mo kha ti angchi helai aron piang angchi te kha khang te kha aro pui a pui ngoi ngoi kha kha kan comedian tamjok hin an keng tel turania hantila dan chu ni chuang lowa he hi che that chon che that don chon apoi mole zol kan ti te ang bai ha chin te lo von chin te chu nei lo the lo fiam thu thia lo chana sei the chuang lowa khami kara khan in point ti chak zol tur khan in amun fiam thu ti mai la ti lu tuk pom ve the thawang chu thiam lo pal chuan khatianga khan mai van son tak em ka ti fiam thu lui zong zong nen po mo lom la tu ve ho pa in mo in clan in te ar vul kha rainbow star ani ka ringa ar tui kha khom ngal ro chuan seli kha tlem chuan chunglam pathian nai lama I tluk lo de hle ka ni kha de ko ta tha kan la le le chu eh I bo zani han kan hun tran don han thinga soi le longa ila yan amuna kha kan ziak man loving ka sria kha kha I ma puya zadeng mun pui khom in mirong kal chilin gan tan to se ka chuak thei to si lo ka te cheng za sari mirong pe a achunga khan thilung takin lom thu ka soya chuan janina ka fiam thu tho hi zoram kho vela liverpool ni lo manchester united fans zong zong da ka hla ne ke ma pa oh en kol soi ve du ka ne ka te I hu phure mi kal nga li tum nge I poi soi ka ne em ka ngai na je ti sia e mi paka tanga chuka chun alai thei deu lo mu le kha o I mo I fiam thu nu nong ber kha ji makal kha puma fa ko menatan ko ot lu tu kha dai mai ya phul bu bu chungin tui deuin chan lo kha na min chu puya ron ti phul bu bu se ka ti lu tu kha aklai mak sakarin lo dan lu tuk mai ania pusap voi chu ti za than ti ro le tia achan na kha a punch line kha khalai kha chan lo kha na min chu pui min bum ne lu tuk kha iwa them thiam em kati puma puya soi kha chin chia ro o I kal zel na tu itlinga ni chu ani kal zel na tura nang ma ngein I fiam thu kha ni soi kha on the spot fiam thu atana in bua saya asoi tura bua saya iti khamo ka soi tel du chu kumda apo kan soi thin I thian te pon lo chin chi se ka duwa in thei hil soi tur in thei hil la ya in soi tur hi ron bai ha dro kan ti fiam thu thin chuan bai ha chop ni lo fiam thu hi ron bai ha buk ro ni e hetiang kan soi hin in tha da le ne in ti enge hei claim te ka zira ka pass thoti angchi he tiang mentality he ngai lovania thei to pa in buat sai tur in buat sai momo lo anga in lan tir tumte enga ma ngai lo anga lan khatiang khat I atlo lo comedian sar sain chu chu kan mutua
chu ifiam thu on the spot fiam thua soi turang angai tu abai ha ti ti ha ivon nun ka du fiam thui thiam ti kan muchiang tel tela ma se I chandilak tel tel lo kan hlawani chu kan be se sang che lom lu tu ge